여러분 안녕하세요. 시간 좋은 영어 학습 아삭영어입니다. 오늘은 39번을 빠르게 정리해 보도록 하겠습니다. 먹이사슬은 의미합니다. 식품 에너지의 이동을 에너지원으로부터 식물 안에 있는 뭐뭐를 통해죠. 한 시리즈의 또는 일련의 유기체를 통해서 뭐뭐와 함께 반복된 과정과 함께 잡아먹고 잡아먹히는 반복된 과정과 함께 한 시리즈의 유기체를 통해서 식물 안에 있는 에너지원으로부터의 식품 에너지의 이동을 의미하는 게 뭐예요? 먹이사슬이라는 거죠. 초원에서는 풀이 섭취되겠죠? 토끼들에 의해서. 반면에 그 토끼는 이번에는 잡아먹히게 됩니다. 여우들에 의해서. 이것이 예시예요. 간단한 단순한 먹이 사슬의 예시인 거예요. 이러한 먹이 사슬은 의미합니다. 연쇄 과정을 이 연쇄가 무엇이냐면요. 식품 에너지가 이동되는 거예요. 생산자에게서 소비자에게 이르기까지 혹은 더 높은 영양 수준에 이르기까지 관찰되어져 왔습니다. 대절 전체가 이동의 각 단계에서 상당한 부분이죠. 8, 90% 해당된대요. 잠재적 에너지의 상당한 부분, 즉 8, 90% 해당되는 상당한 부분이 손실된다는 거예요. 없어져 버린다는 거예요. 열로써. 그러므로 단계나 연결의 그 숫자는 즉 연쇄 과정 속에 있는 단계들이나 연결들의 그 수는 제한됩니다. 주로 4에서 5개, 즉 4개에서 5개까지. 먹이 사슬이 더 짧으면 짧을수록 유기체가 먹이 사슬의 그 시작 지점에 더 가까우면 가까울수록 이용 가능한 에너지의 섭취량은 더 커지게 된다는 거예요. 네. 지금까지 공부한다고 고생 많으셨고요. 내신은 여러 번 복습하시고 반복하셔야 좋은 성적 받습니다.